안녕하세요, 바클맨입니다. 방금 소리 들으셨나요? 이 소리가 어떤 소리일까요? 네, 맞습니다. 디스크 브레이크에서 나는 소리입니다. 디스크 브레이크를 쓰고 계시다면 로드나 MTB나 관계없이 이런 소음을 언젠가 한두 번쯤은 아마 경험을 하시게 될 텐데요. 저런 소음이 나는 이유가 뭐고 어떤 방법으로 저런 소음을 방지할 수 있는지에 대해서 영상으로 만나보시겠습니다. 네, 만일 여러분들 자전거에서 이와 같은 소음이 난다라고 하면은 먼저 이런 하얀 천을 좀 준비를 하셔가지고 로터를 한번 닦아보는 겁니다. 이제 로터를 닦을 때 일단 첫 번째 주의사항을 좀 주면은 이 로터라는 게 굉장히 얇고 날카롭습니다. 그래서 이제 손을 베이기가 쉬운데 손 베이지 않게 이제 좀 두툼한 장갑 같은 걸 좀 끼시고요. 물론 뭐 이런 장갑을 끼셔도 되지만은 아무래도 이제 좀 두툼한 걸 끼시는 게 좋으실 것 같아요. 장갑을 끼시고 헝겊을 절반 정도 이렇게 접어서 V자로 만든 다음에 로터를 잡고 이제 로터를 한번 닦아보는 겁니다. 자, 이제 지금 이제 좀 깨끗한 이런 천을 이제 보실 수가 있는데요. 제가 한번 좀 닦아 보겠습니다. 네, 이렇게 이제 로터를 닦았더니 기름때가 이렇게 묻어나오게 되면은 이제 로터가 기름에 오염이 됐다는 것을 우리가 이제 확인할 수가 있는 겁니다. 만약에 이렇게 로터가 기름에 오염이 돼서 기름때가 묻어나온다. 그러면은 우리는 이제 두 가지 조치를 꼭 취해야 됩니다. 한 가지는 이 캘리퍼 안에 있는 패드를 빼서 새 패드로 교체를 해줘야 됩니다. 왜 교체를 해줘야 되냐면은 이 패드는 한번 기름에 오염이 되면은 기름때를 절대 빼낼 수가 없습니다. 이제 마치 이제 스펀지처럼 기름을 이제 패드가 머금고 있습니다. 그래서 이제 닦이지가 않는 건데요. 그래서 새 패드로 꼭 교체를 해줘야 되고, 두 번째는 이제 기름에 코팅되어 있는 이 면을 알코올을 이용해서 깨끗하게 닦아줘야 됩니다. 그래야지만 새 패드로 교체했을 때 로터에 코팅되어 있는 오일이 패드로 다시 옮겨가지 않게 됩니다. 만약에 이제 이걸 로터를 새 패드로 교체하고 로터를 깨끗하게 닦지 않으면 여기 있는 기름이 다시 패드로 옮겨가서 다시 오염이 되게 되어 있습니다. 그럼 이제 똑같은 상황이 반복돼서 발생되기 때문에 꼭 깨끗하게 닦아주는 것이 중요합니다. 자, 그러면 패드를 교체하고 로터를 깨끗하게 닦는 과정을 영상으로 한번 보여드리겠습니다. 네, 이제 패드를 한번 제거 한번 해보겠습니다. 일단 빼서 오염 정도가 어느 정도인지 확인 한번 해보고 교체를 한번 해보죠. 이제 패드를 탈거를 했고요. 오염된 면을 한번 확인해 보겠습니다. 네, 지금 이렇게 이제 보시다시피 지금 이제 오일이 묻은 쪽은 이렇게 이제 시커멓게 오염이 됐고요. 오일이 안 묻은 부분이 살짝 있네요. 자, 이 부분은 약간 이제 회색빛을 띠고 있습니다. 약간 이제 오일에 오염된 부분은 거무죽죽하면서 맨들맨들해졌는데 이제 로터가 닿지 않는 부분이 다행히 이제 오염이 안 된 거죠. 이렇게 이제 패드가 오염이 되면은 이제 소음이 발생이 되고 브레이크가 밀리는 증상이 있습니다. 이제 새 패드로 이제 교체를 할 건데요. 이제 패드가 어떻게 이제 다른가, 새 패드하고 오염된 패드하고 차이점을 한번 비교를 한번 해보겠습니다. 먼저 이렇게 보시면은 아까 우리 방금 전에 봤던 이렇게 이제 뺐던 패드는 이렇게 거무죽죽하게 오염이 되어 있고요. 자, 옆에 있는 게 케이스에 들어있는 것이 새 패드입니다. 면을 보시면은 깨끗하게 이렇게 이제 반짝반짝 하면서 윤이 나면서 이런 이제 오염이 되지 않은 모습을 보실 수가 있습니다. 네, 여기 이제 새 패드고요. 자, 새 패드를 끼울 때 항상 주의할 점이 손에 오일이 묻어 있으면 안 됩니다. 혹시 이제 손에 오일이 묻어 있는 게 또 패드를 잘못 만져서 패드에 또 오일이 이제 오염이 될 수가 있기 때문에 항상 손은 깨끗하게 닦은 상태에서 기름이 묻지 않은 상태에서 작업을 해주셔야 되고요. 깨끗하게 관리 잘 하셔서 일단 이제 패드가 두 개가 있는데 이 사이에 이렇게 판으로 만들어진 판 스프링이 들어갑니다. 스프링을 패드 사이에 모양에 맞게 이렇게 이제 끼우셔가지고 캘리퍼에 이제 장착을 해주시면 됩니다.
네, 이제 스프링이 어긋나지 않게 잘 잡아서 캘리퍼 사이에다가 잘 이제 모양 맞춰서 벌어지지 않게 해서 밀어 넣어 주시면 됩니다. 네, 끝까지 이제 밀어 넣어 주시고요. 다 끼웠으면은 이제 패드가 빠져나가면 안 되기 때문에 이런 이제 안전핀이 있습니다. 이 안전핀을 잊지 말고 꼭 껴주셔야 돼요. 바깥쪽에서 이렇게 끼워서 안쪽으로 튀어나오게 밀어 넣어줍니다. 이때 이제 패드가 이 안전핀에 잘 걸려야겠죠. 스프링도 마찬가지고 빠지지 않게. 이렇게 끼웠으면은 반대쪽에 이와 같이 안전핀이 이제 튀어나오게 됩니다. 이렇게 튀어나온 안전핀을 롱루즈나 벤치 같은 거를 이용하셔가지고 끝을 살짝 휘어서 이제 고리를 만들어 주셔야 됩니다. 그래야지 핀이 빠져나오지 않겠죠. 네, 핀이 확실하게 걸렸는지 꼭 당기면서 이렇게 이제 확인 한번 해주시고, 네, 이제 로터를 세척 한번 해볼 건데요. 일단 이제 세척할 때 준비물이 알코올이 필요하고요. 이제 기름을 닦아낼 수 있는 정도의 이제 그 순도를 가진 이런 이제 알코올이 필요하고, 그 다음에 이제 헝겊, 깨끗한 헝겊, 기름에 오염되지 않은 헝겊을 준비해 주시면 됩니다. 네, 이제 깨끗한 헝겊에 기름을 닦아낼 수 있는 알코올을 뿌려서 헝겊을 충분히 적셔줍니다. 네, 이와 같이 적셔주시고요. 자, 아까 이제 말씀드린 것처럼 로터에 손이 베이지 않게 장갑을 두툼한 거 끼시고 로터를 잡고 안쪽과 바깥쪽 면을 이렇게 감싸시고 깨끗하게 닦아주시면 됩니다. 돌아가면서 자, 이제 깨끗하게 닦였는지 이제 흰색 깨끗한 헝겊을 가지고 아까 우리 처음에 이제 오염된 거 확인했을 때처럼 한번 닦아보면은 닦였는지 안 닦였는지를 이제 알 수 있게 되겠죠. 네, 이렇게 이제 닦아봤는데 아까 이제 오염된 상태일 때는 시커멓게 기름이 묻어나왔지만 지금은 이제 깨끗하게 닦였기 때문에 이와 같이 헝겊이 깨끗한 거를 확인할 수가 있습니다. 네, 이제 자전거 정비가 완료됐는데요. 여러분들도 아까 처음에 우리가 확인했던 것처럼 브레이크가 밀리면서 소음이 난다라고 하면 하얀 깨끗한 헝겊으로 한번 닦아 보시고요. 오염 상태가 심각할 경우에는 새 패드로 교환하고 로터를 깨끗이 이처럼 세척을 해서 관리를 잘 하시면서 안전 라이딩 하시길 바라겠습니다. 자, 그럼 저는 물러가고요. 다음에 또 다른 콘텐츠를 가지고 여러분들 찾아뵙겠습니다. 감사합니다.